在天上尊貴，降到人世間，為了恢復我地位。在十字架流寶血，獻上了一切，為了賜給我公義。受鞭傷，鮮血淋淋，被辱罵，你依然顧念我，讓我的潔白無罪，以心靈誠實來到你面前。當我仰望，問題變渺小，當我仰望，身體被醫治，當我仰望，平安充滿我，你的恩典夠我用。我仰望你，耶穌，我仰望。的榮耀。我要看見，我要看見，這時代要看見你榮耀。我要看見，弟兄姊妹恁熱切，又係熱心愛來敬拜自家个上帝，愛來讚美自家个上帝，阿們。愛讓弟兄姊妹自家開始企起來，自家企起來，自家看自家左面一點，同佢聽下恁歡喜歡喜來喲。哈利路亞！自家來開開心心，自家來接耶穌上帝，阿們。自家服侍自家上帝。自家來接主耶穌上帝。自家來榮耀耶穌名字。主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌个名字。自家來接主耶穌上帝。自家來榮耀耶穌名字。主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌个名字。讚美和散那，讚美和散那，讚美和散那，榮耀个名字。讚美和散那，讚美和散那，讚美和散那，榮耀个名字。自家來接主耶穌上帝。自家來榮耀耶穌名字。主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌个名字。自家來接耶穌上帝。自家來接主耶穌上帝。自家來榮耀耶穌名字。主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌个名字。讚美和散那，讚美和散那，讚美和散那，榮耀个名字。讚美和散那，讚美和散那，讚美和散那，榮耀个名字。自家齊齊來服侍上帝，讚美和散那，讚美和散那，讚美和散那，榮耀个名字。讚美和散那，讚美和散那，讚美和散那，榮耀个名字。讚美和散那，讚美和散那，讚美和散那，榮耀个名字。讚美和散那，讚美和散那，讚美和散那，榮耀个名字，榮耀个名字，榮耀个名字。自家齊齊來講，哈利路亞！耶穌上帝，佢係最好自家个朋友，阿們。佢係自家上帝，佢係最好自家个朋友。哈利路亞！𠊎有一隻个朋友，恁專心，佢也毋識放忒𠊎單儕在裡。係𠊎試著有苦難，係𠊎試著單儕裡，每步佮𠊎做伴手來看顧。𠊎有一隻个朋友恁專心，佢也毋識放𠊎單儕在這。係𠊎試著有苦難，係𠊎試著擔心，佢每步佮𠊎做伴手來看顧。厥名係耶穌，厥名係耶穌，耶穌个名字安慰𠊎个心靈。厥名係耶穌，厥名係耶穌，耶穌个名字安慰𠊎个心靈。𠊎有一隻个朋友恁專心，佢也毋識放𠊎單儕在這。係𠊎試著有苦難，係𠊎試著擔心，佢每步佮𠊎做伴手來看顧。𠊎有一隻个朋友恁專心，佢也毋識放𠊎單儕在這。係𠊎試著有苦難，係𠊎試著擔心，佢每步佮𠊎做伴手來看顧。厥名係耶穌，厥名係耶穌，耶穌个名字安慰𠊎个心靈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 。 自家齊齊來拍手。 厥名係耶穌，厥名係耶穌，耶穌个名字安慰𠊎个心靈。厥名係耶穌，厥名係耶穌，耶穌个名字安慰𠊎个心靈。 哈利路亞！ 厥名係耶穌，厥名係耶穌，耶穌个名字安慰𠊎个心靈。厥名係耶穌，厥名係耶穌，耶穌个名字安慰𠊎个心靈。耶穌个名字安慰𠊎个心靈。耶穌个名字安慰𠊎个心靈。 哈利路亞！哈利路亞！感謝你，耶穌上帝，謝謝你，你个名字也係安慰𠊎个心中裡。感謝你，哈利路亞！弟兄姊妹，𠊎就自家可以慢慢坐轉去，自家來感恩分上帝，自家有今晡日，因為耶穌上帝，哈利路亞！因為上帝个恩典，上帝恁愛自家兜儕。哦，自家來感恩，自家來敬拜。哈利路亞！係因為到上帝，自家有今晡日。 係因為到主耶穌个恩典，兜今日，𠊎曉在世上裡，係因為到主耶穌个恩愛，若話語永遠在吾心裡。係因為到主耶穌个恩典，到今日，𠊎曉在世上裡，係因為到主耶穌个恩愛，若話語永遠在吾心裡。𠊎敬拜你，上帝，𠊎手擎起來分你，到永遠你吾上帝恁奇妙。𠊎敬拜你，上帝，𠊎來到若面前裡，到永遠你吾上帝恁奇妙。係因為到主耶穌个恩典，最美妙个上帝，你係最好个耶穌上帝。𠊎兜儕來感謝你，𠊎兜儕來敬拜你，𠊎兜儕來讚美你，𠊎兜儕來敬拜你。主耶穌，𠊎兜个上帝，𠊎兜儕來敬拜你，𠊎兜儕來讚美你。哈利路亞！𠊎兜儕來感恩上帝，𠊎兜儕來感謝你。主耶穌，𠊎兜儕个上帝，主耶穌，𠊎兜儕个救主，𠊎兜儕來敬拜你，𠊎兜儕來讚美你。主耶穌，𠊎兜个上帝，哈利路亞！你值得𠊎來頌你，主啊，主啊！感謝你，上帝。𠊎兜儕來讚美你，𠊎兜儕來敬拜你。哈利路亞！𠊎兜儕來感恩頌讚你，𠊎兜儕來感恩頌讚你，𠊎兜儕來敬拜你。 哈利路亞！𠊎兜一條心來讚美你。哈利路亞！哈利路亞！大家一條專心來讚美佢，一條專心來敬拜佢。佢有在這裡，佢有摎自家同在，自家一條心來到佢面前，來敬拜，來讚美佢，來欣賞上帝个名。耶穌上帝个名升高去，自家來讚美佢一條心。哈利路亞！哈利路亞！𠊎兜來感謝你，𠊎兜來讚美你，𠊎兜榮耀耶穌个名。哈利路亞！耶穌上帝，哈利路亞！哈利路亞！感謝若个恩典，感謝若个同在，感謝若个寶血，感謝主耶穌个生命。哈利路亞！𠊎兜在耶穌有得救。哈利路亞！耶穌，𠊎兜个上帝，耶穌，𠊎兜个上帝，感謝你，主耶穌。哈利路亞！感謝你，主耶穌。哈利路亞！一切个感恩，一切个榮耀送分主耶穌。感謝你，聖靈，𠊎相信聖靈有在這裡，聖靈有在𠊎兜各儕各儕个屋下。主耶穌有到你兜儕个家中，佢有祝福你兜儕，有分你兜儕得最好个恩典。在這裡聖堂，在屋下也好，最好个恩典上帝分自家，因為自家一隻人來恁上等在上帝个眼中，佢个生命佢死都係為了自家得救，佢都無捨樣佢个生命，佢都愛來救自家，使到自家毋會得到永久个處罰，使到自家得勝个人，得勝个人，在耶穌基督自家得勝，在耶穌基督自家有得救，因為耶穌做最好分自家得，自家一條心來到佢个面前，一條心來讚美佢，一條心來榮耀佢。來，聖靈，你膏抹𠊎每隻若子女，膏抹𠊎兜儕在這裡聽若个話語，膏抹𠊎每隻在屋下聽若个話語，聽到若个話語𠊎兜得利息，但聽若个話語𠊎兜得勝，聽若个話話語，𠊎兜得到最好个恩典，𠊎兜得到恢復，𠊎兜贏个人，膏抹攏總个兜儕，膏抹你个僕人傳這个話。使到𠊎兜儕好好聽，有好好个耳空，好好个心來接這个話語。 阿們。 在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們。拍手分主耶穌，齊家來講阿們。 阿們。 哈利路亞。Yes。上帝惜自家，吂有錯，只係講若背後正手左手聽，上帝恁惜自家。呀，請坐。呀，Shalom，大平安，大自家，自家好。𠊎相信自家得到最好个恩典，自家有身體健康，能夠來到聖堂裡參加這个聚會，能夠屋下自家有放隻時間呢，聽這个話語來讚美上帝。𠊎相信這都係最好个恩典，上帝分自家，因為恁多人愛聽，佢个心肝毋會聽，恁多人愛得這最好个福氣，佢个思想毋會打開來接。自家今晡日能夠在這裡聽上帝个話，又能夠來讚美上帝，就係上帝分自家最好个恩典。阿們。哈利路亞！上帝个話語講啊，佢講啊，係今晡日啊，你聽到上帝个好消息啊，聽到上帝个話語啊，毋好若心肝毋好硬心，若思想毋好忒硬，打開心，打開軟軟个心來接上帝个話語，接上帝个好消息。但係呢，每隻人有今晡日，今晡日麼个呢？有一日个日子，有一日个日子自家毋曉接話語，有一日个日子自家毋曉聽上帝个話語。每隻人都有个日。故所以，今晡日自家聽到有樣个呢，上帝个好消息，上帝个福音，自家打開心，自家接起來，自家來相信佢，照佢个話語行，佢帶自家去得勝个路。阿們。哈利路亞！哇哦，上帝十分惜自家人類，佢來到世間就係為了救自家，每隻人相信佢儕，毋會得到死路一條。呀，相信佢自家得到最好个恩典，自家个罪分佢，佢擔忒，佢毋會看自家个錯，佢擔受，自家信任佢做上帝，自家做佢个anak，自家做天堂國家个人民，自家有天國好歇。阿們。有天堂好歇，有天堂好轉，因為上帝惜自家，一定佢帶自家轉到永日後，自家無在世間裡。阿們。哈利路亞！故所以，講若隔壁个，自家愛好好來接佢个話語。阿們。𠊎有一隻朋友發，𠊎到12月儕去小組，去到佢屋下个地，來哈，佢个老妹月儕乜無辦法咯，tapi𠊎相信佢耳空有聽到𠊎到儕个地小組个地講个話，个傳个福音，佢都有聽。有一時啊，𠊎到去佢个小組啊，𠊎到儕就發起來，哇，來今日自家來去，尾地，尾來做節目，來生日，這个小組生日。佢講，𠊎也剛剛拄好生日，佢講，哦，你拄好生日來時，你3號，你得來差不多日子3號，有領洗哦，你係先領洗，領了洗來生日來講啊，正來共下來啊，佢都盡笑，嘿嘿嘿，樣啊，又愛又毋愛，又自由，又擔心，又哩哩該該哈，但係上帝十分惜佢。該臨暗佢就睡目，佢就發夢。發夢麼个呢？發夢到這世界大地震，在大海邊脣，sama地震都無人煙，從來佢自家單儕，會驚死，單儕會驚死去到。驚死樣般人啊，佢都叫，驚，驚來講啊，佢看到有一個影，一個人樣樣人，著恁白袍，佢个手打開樣人。手打開來，看毋到佢面，呀，看毋到佢面，手打開，著白衫白袍。佢知，該係儕？該就係主耶穌。主耶穌手打開來講，來了。手打開，來了，因為當麼个呢？無人曉救你了，該時期，係耶穌也能夠救你。就想个，佢會叫死，會驚死。天光日佢就講佢會領洗，阿們。哈利路亞！佢就會真真堅一隻決定，愛信主耶穌，愛領洗，佢講。阿們。到今晡日、昨晡日佢領了洗。自家福氣分上帝啊，你兜有三儕昨晡日領了洗。三儕交付佢个生命分上帝，一隻看片佢爸，一隻阿才，一隻真知啊佢个妹婿，三儕兼一隻決定，交付分上帝佢个生命。佢也發夢過，有了大災難了，無人了樣，這隻阿妹啊，在這坐个啊，佢發夢啊，在這係這海肚樣，了大tsunami樣，從佢家个海个碰啊碰，佢就麼人啊？有聲有聲有勢。主耶穌係你係上帝，你能救𠊎，𠊎相信你。結果主耶穌救佢。阿們。主耶穌救佢，佢就知了這係上帝个恩典分佢。佢離近近，佢就堅決定來接受主耶穌，差分一兩世，拍手分主耶穌。哇哦，𠊎講你毋會行錯路，自家今晡日能夠來聽上帝，能夠來接上帝，毋會錯路，去到對个路，因為耶穌係真理道路，無一隻人能夠來到天阿爸，係無經過主耶穌个路。自家信任耶穌做救主，自家有真理有道路，一定去到天堂，拍手分主耶穌。哈利路亞！哇哦，luar biasa，撇撇強，撇撇能自家个上帝啊！上帝惜自家，講一個別个上帝惜你。樣般人跟到自家𠊎講个道，自家愛來經過上帝个能力，自家愛經過上帝最好个恩典，自家愛來經過最好上帝个最大个恩典，自家得。呀，跟當就呀，在聖經肚啊，在馬可福音第10第46節恁樣講到，Markus 10 ayat 46。講啥，lalu tiba-tiba Yesus dan murid-murid-Nya di Yerikho，上帝佮佢个門徒在Yerikho地方个樣。啥，該出，dan ketika Yesus keluar dari Yerikho，Yerikho个出，bersama-sama dengan murid-murid-Nya，佮佢門徒共下，dan banyak orang yang berbondong-bondong，叫大群人，dan ada seorang pengemis dan buta di situ bernama Bartimeus, anak Timeus, duduk di pinggir jalan。該路邊脣个有隻瞨目乞食，乞食个人佢个工作麼个？討鐳間，乞食瞨目，照自家个思想來講，無前途，無希望，係無呢？佢个工作徹底討人个淒涼，討鐳受創傷，毋曉做事，瞨目也毋曉做事呢，係啊？著个衫褲乜臭餿，該布裡布，照𠊎來講啊，乞食啊，路邊脣个，乜聽樣人，係啊？來，再講𠊎，分𠊎鐳，都司機，乞食乜聽樣人咯，係啊？啊，這個，ketika didengarnya bahwa itu adalah Yesus orang Nazaret, mulailah ia berseru, "Yesus, Anak Daud, kasihanilah aku." 當該一時佢聽到，係來啥个名字啊？有人講耶穌過，哇哦，佢个目珠可以瞨忒，佢个工作可以乞食討鐳，但係佢个耳空十分靈。佢聽到耶穌一個，或者佢个信心項，佢聽耶穌一個，耶穌都係單儕上帝，耶穌都係真理，耶穌都係話語个單儕。Berarti這乞食瞨目恁多聽耶穌做个工作，也可能佢聽耶穌能夠做神蹟，殘廢能夠好，目珠瞨忒能夠好，也人家死忒也能夠翻生，可能耶穌醫治恁多人好，分佢聽到。這乞食雖然佢就無希望，人家看佢無希望，討鐳乞食，但係佢个心裡底，佢知，佢多聽耶穌能夠做神蹟，多聽耶穌能夠醫治人，佢个信心項，一時這个耶穌在佢个面前个過，佢聽到，佢說，Yesus Anak Daud, kasihanilah aku，耶穌大衛个子孫，幫忙𠊎，佢講。佢接下，佢接下banyak orang menegur dia，恁多人罵佢，嘿，恬恬，毋好去吵人，說麼个？啊？哇，mungkin自家也人生下，自家愛去耶穌个面前，自家愛來去聖堂，也恁多人指責自家，毋使去，去做麼个？恁多corona，毋好出，也恁多人用指責了哈。但係佢接下講麼个？佢毋會知，這个瞨目在世，佢在世，佢毋會知人攔佢，毋會知人指責佢，毋會知人講毋好吵人。佢照世，耶穌大衛个子孫，救𠊎！佢講，berarti佢个信心，無搭上你兜講麼个，你兜攔佢个信心毋忒，因為佢个耳空佢聽到耶穌能全能个耶穌了，你兜攔佢毋忒了，麼个資格佢毋忒了，佢个信心還。但係呢，佢知在耶穌个方面，𠊎tetap有前途，在耶穌个方面，𠊎有希望樣。佢个心肚答樣論，無事佢會樣生啊，berarti在信心佢有，佢多聽耶穌，佢个信心有。然後來講，耶穌點，berarti頭先𠊎講个洗兩輪人家攔佢無洗啊，berarti耶穌聽佢洗，耶穌行緊腳大便，佢腳步放點。𠊎愛講兄弟姊妹聽，自家禱告佮耶穌啊，也毋好講一輪兩輪自家去了無答應啊，毋好講毋愛禱，再洗，再求，再禱告，求到洗到耶穌放點來，佢問你，你愛𠊎醫治你無？啊，阿門。這个父母就樣，耶穌放點來，佢企䟘來，佢講，來到耶穌面前，脫一隻袍，佢耶穌問佢，你愛𠊎做麼个分你？這个父母講，𠊎愛𠊎个目珠看得到。耶穌恁佢今下你就看得到，因為你信心醫治你，佢講，神蹟發生，分上國，就分上帝。耶穌全能，目珠浮忒，能夠看得到，透過若个信心信佢。今晡日你屋下聽這道也好，啊，你坐等聽這道也好，你有麼个苦衷，有麼个苦難，可能分這个corona病，麼个人冷死到無前途，目珠看毋清前面有麼个希望，目珠看毋清前面有麼个工作好做，再洗主耶穌，再求主耶穌，主耶穌能夠打開你个目珠，分你看，面前有前途，面前有希望。阿門。因為對於主耶穌，無有講無可能个，攏總有可能。阿門。哈利路亞！自家來跈這个父母學有幾樣哩，跈佢來學。第一，自家學到麼个呢？愛多聽耶穌，聽到耶穌个節目來講，心愛開，心靈，人哋自家个心靈，自家个iman，自家信心愛䟘，自家愛來接受个聽耶穌，毋好這一耳空落，該一耳空出聽耶穌。阿門。恁多人聽耶穌這落出，這一耳空落，該一耳空出，無得到麼个。係講自家多聽耶穌，這一耳空落，聽到你心肚裡放到，像這父母樣人，父母能夠好忒，神蹟發生。阿門。𠊎愛講兄弟姊妹聽啊，你今晡日啊，外背你啊，有開這个節目聽啊，你聽到耶穌个好消息啊，耶穌能夠醫治你啊，毋好這一耳空落，該耳空出啊，聽到接受來，信心个對佢个話，耶穌能夠開路分你，你个前途耶穌打開分你，無路佢能夠開路分你，看毋到前面暗暗濛濛，耶穌能夠照光路分你。阿門。哈利路亞。這个Bartimeus父母，佢个耳空毋會浮，佢个耳空十分靈，聽到耶穌講，佢个信心䟘，佢就信耶穌，就洗耶穌。阿門。哈利路亞！這兜大群人，恁多人共下佮耶穌共下行，tapi佢兜盡樣過忒，但係這隻父母，佢無分這機會過。耶穌一過，佢知這耶穌能夠醫治佢，佢知這耶穌能夠分佢希望，佢知耶穌在耶穌有前途。Makanya佢大洗，洗到有人攔佢毋好多洗，吵人，佢就毋會聽佢兜个話，佢單淨知耶穌能夠救佢，耶穌能夠醫治佢，佢就洗，洗到耶穌个腳步放點。耶穌問佢：「你愛𠊎做麼个分你？」𠊎愛看得到。結果耶穌講：「你看到這下，當場看得到。」耶穌做神蹟。哈利路亞！拍手分主耶穌。今晡日，自家愛聽麼个？毋好恁多聽个搣自家驚个，阿門。愛多聽上帝个話，阿門。你越多聽這得人驚、得人驚个，搣自家信心弱忒。哦啊，有人頂到這死忒，恁得人驚。哦啊，該忒也有人頂到叫家兩公婆吵到恁得人驚。你越多聽，都越驚。Memang自家耳空放毋得毋曉驚。這意思來講啊，係你聽到不驚个講啊，慢慢翻轉思想來。哦，𠊎在耶穌基督，𠊎有希望；𠊎在耶穌基督，𠊎有保佑。這个驚𠊎愛用耶穌基督來壓自家个擔，自家个信心愛䟘。哦，一切个病痛，𠊎相信耶穌能夠保佑𠊎。這个危險个病痛，耶穌能夠保佑𠊎，耶穌能夠祝福𠊎。𠊎相信耶穌个寶血包圍𠊎，𠊎毋會驚換過。阿門。哈利路亞！Memang自家世間裡歇到自家耳空閃毋得，這兜得人驚个會話，係無呢？但係自家聽到這些，自家跌轉來，𠊎在耶穌𠊎有希望，在耶穌有保佑，在耶穌有前途。阿門。哈利路亞！Memang自家毋曉閃這聽了這得人驚个。對於這病自家也閃毋得，但係自家愛相信，在耶穌基督，自家有个全滿个保佑，在耶穌个方面，自家有希望。阿門。哈利路亞！這裡講這隔壁个，今日个日子，愛過多聽耶穌个話，愛過多聽耶穌个好消息，愛過多聽耶穌講出个道，透過佢个僕人。阿門。哈利路亞！多聽耶穌个話，多聽耶穌用佢僕人講出个話，搣自家个信心強，搣自家个心力強，搣自家能夠對付一切搣自家驚个，搣自家弱个，自家个信心堅強，自家个信心堅強，自家毋會搖動，自家能夠對付一切這世間个苦難。阿門。Makanya講這隔壁个，毋使扮个，你講，愛多多聽耶穌个話。哈利路亞！阿門。第二，學這聽這題目來學。毋好投降。Jangan menyerah，這番人會講，但係毋好投降啦。對於一切个情況毋好投降。因為大家个看啊，佢說耶穌啊，耶穌大衛个子孫，tolong𠊎，有人攔佢，嘿，恬，毋好吵人，佢無投降，佢照說。𠊎个意思來講，自家有麼生事，毋好投降，毋好驚，再求上帝，再禱告，禱到耶穌問自家愛醫治你麼个，耶穌答應你，求禱求到耶穌答應自家。阿門。因為耶穌會答應自家，有耶穌自家个時間，毋係照自家單儕个時間。耶穌个時間一到，佢做神蹟分你生活中。阿門。毋好照自家單儕个時間，自家單儕个時間愛猛猛得到好，愛猛猛得到這个福氣。但係上帝講，你愛得𠊎个福氣，就透過一个一个經過，分自家看自家个信心，得到這个福氣，自家正好強。係講猛得來个，毋曉強。阿門。你看佢兜係講猛猛賺來多多鐳个，猛猛揸下就來賺多多鐳，該毋曉穩。係講慢慢做來，慢慢做來个這，慢慢做來个這，啊，該搭搭穩。係啊，猛猛做來个，該上下間有，你乜知，乜有korupsi兜个，叫猛來个鐳嘛？係曉穩嘛？該定做到係落暗邊嘛？毋係鐳佢死打手个，猛猛來間。係講佢慢慢做來个，慢慢用佢血汗做來个，該就穩穩。阿門。哈利路亞。啊，𠊎意思係恁樣个了。啊，愛慢慢耶穌祝福自家，佢也有个經過一段過一段。佢知，這下佢祝福你多多，耶穌能夠無？能夠，佢十分能夠祝福你，多多錢，多多身家，十分能夠。但係佢知，你个心曉準備接一最大个福無？係無呢？祝福你，哇，恁多，還有恁多工作愛做，生理恁鬧啊！啊，結果自家離開佢恁遠，係無呢？耶，上帝祝福自家，佢又能夠祝福自家，但係佢看自家个心穩了，自家十分佮佢親密了，麼个搖動自家毋願佮佢了，佢就分人來佢个福氣。阿門。哈利路亞。變到恁多人，這下苦難个時，哦，上帝，𠊎相信你，啊，𠊎拜你，𠊎就愛同你親密。哦，佢苦難到慢慢求上帝，上帝祝福佢，一祝福上帝一開路門佢，一下開路門佢。哦，3年2年還開路，還較多多親密，還多多聽上帝个話語。4年了，哦，上聖堂上下上下了，聽上帝个話語上下上下了，禱告也上下上下了。但係呢，因為恁多工作了，乜佢毋閒了。哦，求來求去，一年正看過佢一輪了，聖誕正上一輪聖堂了。話知了美事上了，上下行，上下尋，上下行。久久一，久久上上輪了，毋閒了。係無呢？啊，話知个心吂能夠得最大个福，得到大个福氣，離開上帝忒遠，該等時間一定入下去。阿門。哈利路亞。Makanya上帝知佢分自家最好个。哈利路亞。自家毋好投降，望見自家上聖堂，恁多人个會死講，哦，你上到有上無上到係仰般，但係死你只要仰般每日仰禱告，但係死要仰每日仰上聖堂，但係死要仰恁多時間个侍奉上帝，毋好投降，毋好聽驚，自家全聽上帝个話。阿門。上帝个話最對，上帝个話無錯，在聖經肚裡教出自家無錯。阿門。人教自家个，可能佢試著較好、較對，tapi無千萬對，係講上帝个話聖經肚寫出千萬對个啊。阿門。哈利路亞。Makanya這下，𠊎你係坐聽人个安慰个好个，也係坐聽上帝个話千萬對个，單儕選，清楚選上帝个話千萬對个。阿門。無人能夠救自家，係單淨耶穌基督正能夠救自家。哈利路亞！哈利路亞！阿門。第三來講，自家愛仰般形跈這個學，跈這個父母學。Menguatkan hati，自家个心放堅強來。但係呢，因為心頭弱，麼个無頭神，灰心也來了，驚也來了啊，愁慮也來了，makanya心愛放堅強來啊。心放堅強，能夠對付一切个問題。心放堅強，自家个信心tetap增加強。阿門。Makanya自家心莫弱，放強來。仰般形自家心莫弱，近前上帝，親密上帝，上帝分你別別个力量，上帝分自家別別个力。阿門。分佢會增加，分自家信心增加強。哈利路亞！啊，自家就係kuatkan hati啊，像這樣人，耶穌講，放恬來佢說个，耶穌放恬來，佢个門徒，若个心放堅強來，強來，強來莫下去，乜堅強哦，係無啦？強來講佢就脫忒佢个袍，脫忒佢个袍。去到上帝个，上帝就問佢：「你愛𠊎做麼个分你？」佢麼个無討，佢知，佢父母看毋到，佢毋會恬恬做父母，佢毋會恬恬做結識，但係佢知，在耶穌个方面，正能夠分佢看得到。Makanya人家懶佢毋忒，佢心放強來，佢硬硬使到耶穌答應佢，結果耶穌答應佢，神蹟發生。哈利路亞！心放強來，自家來求，來敬拜上帝。Biasa乜恁多人講這回事，講該回事，𠊎愛講兄弟姊妹聽，自家个心放轉來，自家識知，耶穌能夠救自家。你講恁多，你無能夠救𠊎，你能夠社會裡底分𠊎好个啦，係啊，但係你救毋到𠊎个生命中，你救毋到𠊎个靈，耶穌也能夠自家个靈，耶穌也能夠帶自家去永久个地方。阿門。哈利路亞！世間裡底無隻人能夠分自家得這最好个寶物，最好个寶物係麼个呢？自家當無世間裡歇到，自家愛轉天家，這都係最好个寶物。阿門。哈利路亞！第四來講，自家跈這个父母學講麼个啦？佢講麼个？佢一下，佢耶穌喊佢，你愛𠊎麼个分你？佢吂去到耶穌之時，佢个袍佢脫忒。Jadi第四，tanggalkan cara hidup yang lama。放脫忒自家个老个人，老个性情，老个思想，老个全下老个，自家愛放忒。全下在耶穌个方面，自家愛來到耶穌，愛跈主耶穌，愛跈耶穌个路，這老个路自家愛放忒，自家老个路對毋到耶穌个路。阿門。自家老个思想頂到新耶穌个思想。耶穌个路線，佮這社會个路線，時常倒跳。阿門。倒跳頂到半日，呀，頂到。你仰般會得到呢？耶穌講你愛得福，你愛勤勤分。係講自家个社會个路線，你得到自家放棄無分，無啦。但係耶穌講你多分，你多得福。該頂到。社會个cara个方式，佮上帝个方式頂到。阿門。哈利路亞。頂到。Jadi，自家个老个思想，愛脫忒像這泡沫樣仔，佢愛來到耶穌个面前，佢泡，佢確實个泡，佢脫忒。因為確實个泡來毋到耶穌个面前。阿門。確實个泡係麼个？老思想啊，該思想點呢？哦，試量𠊎討鐳，再過𠊎討鐳，這用著了，在耶穌个方面毋使做確實了。阿門。哈利路亞。耶穌个泡脫忒，佢慢慢就去接受耶穌，跈耶穌个路。阿門。自家來到，自家愛相信耶穌，自家老个思想全下都會成就。啊，自家對毋到耶穌个路，自家就會脫忒。自家老个方式，自家在教下係對毋到福音个，對毋到耶穌个路，就會脫忒。係對得到个照樣行，對毋到个自家就會脫忒。變到老个方式，自家在教下个，又到對毋到福音，自家都毋好聽。對得到福音个，自家都照樣行。阿門。哈利路亞。𠊎相信自家這社會裡歇到，自家會得耶穌个福氣，自家會得上帝个福氣，自家會跈佢个路，佢正能夠分自家分人出个福氣。阿門。哈利路亞。講若隔壁个，毋好照自家个思想行了。照自家个思想，下下無可能，但係耶穌个方面，無有講無可能，每一樣都有可能。阿門。哈利路亞。耶穌个方面，大大有可能。哈利路亞。因為𠊎也經過恁多，𠊎也看過恁多，看到無可能，tapi有可能。阿門。今下𠊎看這下个上帝个時間，十分近了。上帝愛來救多多人，愛帶多多人轉到佢个身邊。因為佢能夠帶出分人夢中个，得看得人驚个生死，分人來到佢个面前，分人來相信佢。上帝做工作厲害个。呀，mungkin今日自家聽過福音，自家無條心去接受。耶穌个聖靈能夠分你夢中个來，能夠帶你來到佢个面前，因為這下世界尾了。世界尾了，上帝毋會叫這个人類，佢造个人類去永久處罰个地方，佢會帶多多轉到天家日後。阿門。Makanya，頭先𠊎講个，今晡日自家聽到這个話語，今晡日自家聽到這个好消息，自家毋好硬心，毋好硬心，來打開心來接受佢。阿門。接受耶穌，自家得到永久个生命；接受耶穌，自家得到最好个福氣。毋係單淨講日後無世間个，這下在世間裡歇，自家都得个最好个福氣了。得到一个心，自家个心裡得到平靜。頭先漢平个爸爸同𠊎講，叫阿平啊，這下𠊎就係試到了哦，得到最好个，𠊎心裡最快樂个，佢講，最快樂、最定心个。但係呢，當陣時佢吂真正一條心信，吂得到主耶穌个滿足。這下佢真正得到主耶穌个滿足，在佢心中肚裡底，這滿足在裡底，在你心肚裡有了，佢毋使要社會來个滿足了。耶穌上帝都係自家个滿足，最滿足，有上帝，自家得到最快樂，有上帝，自家得到个平安，有上帝，自家得到个平靜。阿門。因為你个心肚裡，你無麼个曉，你入自家你滿足，你恁多錢，你心肚毋曉滿足，你恁多身家，心肚裡毋曉滿足，自家曉看，你看你世間裡底，恁多人賺有麼个多多鐳多多身家，真係還毋曉滿足，係佢無耶穌裡底在心肚裡底，佢越多鐳，越愛賺多多鐳，越多鐳，又越愛做大大，毋曉滿足。你心裡底只要有耶穌，自家正曉滿足，因為佢造个人，佢知在自家心中裡底有佢，你就有滿足，有平靜，有定心。阿門。哈利路亞。這自家兜儕可以試个，你得到，你看佢兜儕，到上下你乜知，做民生，乜叫多鐳啊，較多人威風佢啦，較出名啦，有兜會自殺緊。毋滿足，聖經都講這妹仔交了五隻老公啊，還愛尋啊，但係呢，你第六隻毋係佢老公啊。但係呢，在心肚毋滿足，尋尋尋尋尋尋，無滿足，有耶穌，有滿足，結果佢遇到耶穌，耶穌分佢最好个，最好个水，食了耶穌个水，毋會肚屎渴，食了耶穌个滿足，永久毋使你社會裡个老公，佢毋使去尋了。阿們。你看這聖經肚啊，佢去舀水啊，耶穌講：「你食這水，你特特還肚屎渴。」但係呢，因為這社會裡个水，毋曉滿足。主耶穌講：「你食𠊎分你个水，食了𠊎分你个水，你心肚裡變泉水。」結果佢相信了耶穌，食了耶穌个水，佢个索馬經，佢就猛猛就別堂傳福音。該就係佢心肚裡有滿足了，佢个老公佢毋記得了，佢屋下家姐契哥佢也毋記得了。因為你都有滿足了，有耶穌了。阿們，哈利路亞。毋係講毋好交老公好，但係𠊎係，這聖經都講這妹，這番婆人啊，交了幾隻了啊，就去舀水啊，心毋滿足啊，一隻過隻還試著毋滿足啊，但係無補啊，無滿足啊。一時佢遇著耶穌，耶穌講佢兜開路分佢啊，你食𠊎分你个水，你正曉滿足。意思這聖靈啊，有落你心中啊，你正得到滿足。阿們，哈利路亞！有滿足儕這下拍手分主耶穌。啊，儕麼有滿足得到主耶穌kan？得到聖靈有心肚裡歇kan？你這心切有主耶穌，有聖靈裡肚，自家有滿足，有快樂，有平安，有歡喜，有定心，拍手分主耶穌。啊，到這位置自家來拜主耶穌，呀。OK，主耶穌惜𠊎，主耶穌惜你，佢毋識放忒自家，佢知自家人需要佢，makanya佢做出世在社會裡底變耶穌，呀，耶穌出世，為了自家，分自家滿足，信佢得到這个滿足。阿們，哈利路亞。自家來，聽啊，一條心來讚美佢。 𠊎真真愛你，係無你，係無你，𠊎真真無意思。 對啊，主，𠊎兜一條心來你个面前，因為𠊎兜實知，𠊎兜無上帝，無意思，上帝。攏總𠊎兜都希望你在這裡，這下在屋下聽這道，攏總希望你。你个話語能夠感動𠊎兜儕个心。 上帝，𠊎真真愛你，係無你，係無你，𠊎真真無意思。 自家有耶穌，自家太有意思。 上帝，𠊎希望你，這話語感動𠊎个心靈。 這个話語能夠感動自家个心，這个話語能夠開路分自家，這个話語能夠分自家有前途。第一啊，自家在這社會裡頭，你哪儕都好聽著耶穌个好福音，聽著佢个好消息，猛猛來接受佢。自家个社會裡頭，耳空个多多聽上帝个話。自家毋好投降對這社會裡一切个痛苦，社會裡一切个問題，自家毋好投降。自家个心愛變堅強來，自家个心堅強，自家个信心強，自家个信心強，自家能夠對付一切个痛苦。自家愛脫忒這老个思想，老个風俗，自家愛脫忒，愛照上帝个風俗，愛照上帝个方式來行。自家照上帝个方式來行，上帝帶自家得勝个路，自家變勝利个人。今當中个禱告，哪儕都好，係有發病个人，有身體毋健康，耶穌基督个名，耶穌个寶血，耶穌个鞭傷，支持你，這个身體得健康，在耶穌基督名，這身體得健康。你有問題，耶穌開路分你，在耶穌基督開路分你，你得到耶穌个滿足，得到耶穌最好个恩典。穌个路。跈主耶穌个路。拍手分主耶穌，攏總𠊎兜儕愛跈若个路，𠊎相信耶穌个路，就係得勝个路，耶穌个路，就係安全个路，耶穌个路，就係有得最好个恩典，耶穌个路，就有得福氣个路，耶穌基督个路，最全能个路，有神蹟个路，有快樂个路。感謝若个恩典，感謝若个福氣，攏總𠊎兜儕跈若个智慧，得若最好个福氣，得勝个路𠊎兜儕得到，得到最好个神蹟。感謝你，主耶穌，感謝你，聖靈。兄弟姊妹們，自家个客家聚會，今下都係到這為止。但係佢个話語，𠊎相信，永久愛在自家个心中，自家社會裡歇到，照佢个話語行，佢帶自家去得勝个路。兄弟姊妹們，自家个雙手擎䟘來，上帝个平安、快樂充滿了自家个心中，自家得到佢个平靜。係，耶穌基督恁惜自家，佢做見證出佢个惜來，佢死在十字架，佢復活，使到自家信佢儕，自家得到永久个生命。聖靈有佮自家同在，有牽帶自家，有帶自家去得勝个路，自家來雙手接這个最好个福氣，自家來享受這个福氣，自家來做出上帝愛分人人好得。在耶穌基督个名，自家禱告，自家感恩。齊齊來講阿們。上帝祝福大自家，兄弟姊妹，食聖餐都跈小組个聚會啊！你係屋下跈online，你乜準備正有餅有落地啊，到茶也好，啊，都屋下跈了，啊，係來儕也做得呀。啊，該下有後生人聚會，係有若孫，啊，你乜喊佢來6點半，自家小組本本四輪聚會。8點半一輪，10點一輪，5點一輪，6點半一輪。上帝祝福大自家。